혹시 최고의 타이핑 경험을 원하시나요? 로프리도트 새 모드 유무선 기계식 키보드는 3가지 모드로 다양한 환경에 맞춰 사용할 수 있어요. 빠른 무선 연결과 안정적인 유선 모드 전환이 가능해 편리함이 가득. 깔끔한 디자인과 뛰어난 내구성으로 오랜 시간 사용해도 손목에 부담이 적어요. 게이밍부터 업무까지 어떤 용도든 완벽하게 소화하는 이 제품으로 여러분의 작업 환경을 한층 업그레이드하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.